నాన్నగతను నాన్న నాన్న అని పిలువని అమ్మ చెప్పితే గాని తండ్రిలో తెలవని ఈ లోకములో నీకు తండ్రి ఉంటాడు, నాకు తండ్రి ఉండడు. పావనారా, ఒకవేళ మీరన్నట్టుగా మా తల్లి పట్టుదైనా ఏమన్నా హాజీగా భవాని భవాని బజాటి గ్రంథ నాగరిక బాలసురాని గ్రంథంగా అమ్మవారు ఎల్లరూ అయితే సకల వేద శాస్త్రయుక్త పూర్వక్త సముచిత సాలింగ సర్వర సువర్ణమని మేరట్ల గుండెలు సాగుడు ఈ గంట గుండెలతో దాని పాలరికి వస్తాను. ఒకవేళ మాయమ్మ మమ్మల్ని మంచిగాని మాయమ్మ మీద నింద లేదనుకో, ఈ గ్యారముళ్ళ కోటకొచ్చి ఇదే గంట గొడ్డలతో మీ ఏడు తల పళ్ళు తప్పా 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 కొట్టి ఈ గొడ్డలు తీసుకుపోయి కాశీలో కడిగి మా అంపచేత భోజనము నేను తింటాను. రాముడు ఆరు మంటలు వండిండు రానొక్క గడియ పోనొక్క గడియ అమ్మ నడిగిన ఒక్క గడియ 36 గడియలు మళ్ళా వస్తారా? ఆడికెళ్ళి రాముడు మౌరమ్మ వచ్చేసినా 3 గడియల మౌరమ్మమ్మ అమ్మా నేనుక కడగాట దుర్మాద పట్టినాడు తాగుతా పట్టినాడు రామయ్యా అమ్మ అమ్మంత పిలువ వచ్చే అమ్మవారు వేరుక ఎల్లము ఏడల మీద కూసుందిరి ఏనుక ఎల్లమ్మ గలిగే నా కొడుకు పరశురాముడు ఆటల గంట పోయిన వాడు నా కొడుకు రానే వచ్చినట్టుందనుకొని పాలు పోసి పంచ మంగళారతి ముట్టించింది, నెయ్యి పోసి వాళ్ళు ముట్టించరా ఎల్లమ్మ బయలునాయి. అమ్మవారు హేనుగా హరే రామ రామ రా మన్న రామ రాఘవ రామ రామ అమ్మవారు రేణుగమ్మ తల్లి కూడా బయలురా ఎడమకుండని వాళ్ళు ఎనగనేవి అమ్మవారు వేరుగా ఎల్లమ్మని వాళ్ళు పట్టుకొని మేడి పండ్ల వంటి మేడలు దాటింది, కాగల పళ్ళ వంటి కడగలు దాటింది ఎల్లమ్మ. ఇక వచ్చేటి ఓగా కొడుకోగమ్మ ఎదురుగా వచ్చినారా వచ్చేటి కొడుకు ఎదురుగా వచ్చింది, ఎడమ కళ్ళని వాళ్ళు కుడికి తిప్పింది, కుడి కళ్ళని వాళ్ళు ఎడమగా తిప్పింది ఎల్లమ్మో. కుడికామోరి పరశురామయ్యను ఆటలు పోతప్పుడు కిలకిల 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 నవ్వుకుంటా పోయినావు కొడుగా, నీ ముఖము చిన్న పోయింది, మోగాలు తొంగిపోయినాయి, నిన్ను ఎవరు ఏ పాలివారు పగవారు తిండు కృష్ణాడు ఎవడు కొట్టిండు రామో. పండు దీపంటే కడుపు పండు కన్నా మరొక పండు దీపం ఉండదు. తాలో దబ్బో తన చేళ్ళ వండాలి, దానం వేయాలి, దర్భం వేయాలి, పుట్టోడో గూనోడో తన కడుపులో పుట్టాలి, తన గోత్రం ఉద్ధరించాలి రామా. కొడుకావో రామయ్య కన్న తల్లి కడుపు చూస్తాడాట, చేసుకున్న భార్య చేరు చూస్తాడాట. ఇవాళ నా భర్త ఇవాళ హైదరాబాద్ పోయింది, ఎన్ని పైసలు తెచ్చిందని చేవులు విసికి చూస్తుంది, చేసుకున్న భార్య కన్న తల్లి కడుపు చూస్తాడమ్మా. కొడుకా ఓరి పరశురామయ్య వంటశాల లోపల 4 పెట్టి
పుణ్యమా అమ్మా నాకు స్నానం చేయించుకుంటే ఒక ముచ్చడు అడిగావు కొడుక ఎప్పుడు చూసిన పెద్ద పులు లెక్క సింహం లెక్క గాంధించటోనివి ముఖమంతా చిన్నమైంది మోవాలు గుంగిని అని నాకు స్నానం చేయించుకుంటూ అడిగినవమ్మా నేను వచ్చేది తవ్వ లోపలి కాశీకి పోయేది పోతావా కలగంగ రాజపట్నం పోయేది పోతావా కలిసి 3 తవ్వల కాడ ముగ్గురు పెద్దలు కూర్చున్నారు బాబు నువ్వు ఎవరైనా అడిగి ఎల్లమ్మ కొడుకు అని చెప్పి ఎల్లమ్మ కొడుకు అయితే ఒక పాట పాడుతుంది దానికి అర్థం చెప్పమన్నావు వాళ్ళు పాట పాడిండ్రు నాకు అర్థం దొరకలే మా అమ్మని అడిగి వస్తా అన్నా అమ్మ నీ వద్దకు వచ్చినానే పాట కూడా నేర్చినానే అమ్మ పాట కూడా నచ్చినానే వాడు వెనుక పాడమంటావా ఈ సభ 100 మంది లోపల ఎల్లమ్మ గుడి కాడ ఆత్మగుడి గ్రామం లోపల ఆ పాట పాడితే అర్థం నేను చెప్పకుండా ఇక్కడ వచ్చిన జనాలనే చెప్తారు కొడుక చుక్కల చంద్రుడు కలిగిన 10 మంది లోపల సింహాసనం వేసిన తల్లిని కూర్చుండబెట్టండి చల్లడు తొల మీద కూర్చుండబెట్టే అమ్మా ఎల్లమ్మ ఆ ముగ్గురు పెద్దలు వాడిన ఒక విచిత్రమైన పాట పాట తీయండి ఇత్తెట్ల పెట్టిరి ఇత్తు పెట్టండి మొలకెట్ల మొలిసే మొలక మొలకండి తీగెట్ల వారే పూతెట్ల పూసే కాయట్ల కాసే పండెట్ల వండే ప్రజలు ఎట్లా తిన్నారే ఎల్లమ్మ ఉరుమంది మెరపెట్ల మెరిసే మొగులుగా అంది వానెట్ల వాడే వాన వారంది వరదెట్ల వారే వరద వారంది చెరువెట్ల నిండి చెరువు నిండంది కలిగెట్ల వారే ఎల్లమ్మ కోడలేరు దూడెట్ల గట్టి దూడగట్టంది లాగెట్ల పుట్టే లాగబుట్టంది పాలెట్ల పడే పాలు పడంది పాలెట్ల మిండిది పిండని పాలు కాగని ఎట్లా కాగని పాలు కానుకుండే ఎట్లా తోడుకోంది ఏలంకర పెట్టంది ఎన్నెట్లా వచ్చేదే ఎల్లమ్మ మొగలు లేని పిల్లలు ఎల్లమ్మ తల్లి ఎల్లమ్మ పిల్లలతో ఎల్లమ్మ తల్లి ఎల్లమ్మ మొగలు లేని పిల్లలు ఎల్లమ్మ తల్లి ఎల్లమ్మ పిల్లలతో ఎల్లమ్మ ఎల్లమ్మ ఈ రాజగరాజులో ఎల్లమ్మ తల్లి ఎల్లమ్మ మా రాజు లేడమ్మ ఎల్లమ్మ తల్లి ఎల్లమ్మ దేవాలయంలో ఎల్లమ్మ తల్లి ఎల్లమ్మ మా దేవుడు లేడా ఎల్లమ్మ తల్లి ఎల్లమ్మ తండ్రి పేరు తండ్రి పేరు ఎల్లమ్మ కొడుకా ఓరి పరశురామయ్య పాలగంట ముడిసిన కొడుక ఆటలంట ముడిసిన కొడుక ఓరి పరశురామయ్య ఇది వేరే వాళ్ళ పాటలు అనుకున్న ఎవరి పాటలు పాడదాం అనుకున్న కొడుక ఓరి పరశురామయ్య అయ్యో నా పాట ఉన్నది రా కళ్ళ కొడుక నా పాట ఉన్నదిరా పరశురామ నీ పాట మీద మల్లు అయ్యా కళ్ళ కొడుకు పాట మీద దుమ్ము అయ్యా కళ్ళ కొడుక నీ ఆటలాకు పోయినావా కళ్ళ కొడుక ఈ మాటలల్లో తెచ్చినావా పరశురామ ఇక తల్లంటే దాది పడము లేదాయ కొడుక నీకు అమ్మంటే ఆలిశంబు లేదాయ రామ నేను పెళ్ళ తల్లి ఉన్నారా ఓ పరశురామ ఇక ఓ కొడుక పరశురామ రామయ్య ఇక మనిషిపోయిన దుఃఖమమ్మ ఎల్లమ్మకే ఇక
మల్ల యాది చేసినాడు నా రాముడు నేను ఏమంట చెప్పగాల హెమ్మలారా ఇక కొడుక పరశురామ గర్జ కొడుక ఇక నాకు పెళ్లి లేదు రావు పరశురామ ఇక మీకు నాయన లేడు రావు కన్న కొడుక ఇక నాకు భర్త లేడు రావు పరశురామ కొడుక రామయ్య నాకు భర్త లేడు నాకు పెళ్లి లేదు మీకు నాయన లేడు కొడుక ఎంత బాగుంది మిత్రుడా దానికేమో భర్త లేడట నాకేమో తండ్రి లేడట భర్త లేనిది ఈ సృష్టిత ఉత్పన్నమే మొగడు లేని పిల్లలు మొగడు లేని పిల్లలా ఎట్లా ఎన్నదమ్మా అమ్మా మొగడు లేని పిల్ల ప్రపంచం లేదు లోపల పట్టు సంపర్కం లేదు జాతి ఎట్లా ఇచ్చానమ్మా రామా రామా రాముడు రామయ్య మాకు తండ్రి లేకుడే నీకు భర్త లేకుడే ఎట్లా పుట్టిన అంటారు కొడుగా రామయ్య శరణ కోల తీసుకొని సేడిన దెబ్బలు కొడుతున్నావు కొడుకో ఎప్పుడు కొడుతూ ఉంటే వెనక ఎల్లమ్మకు తొండకాయలో కండలు వెళ్తున్నాయమ్మా ఎల్లమ్మా ఒకరికి రాముడావో రామయ్య ఒకరికి పరశురామ రామయ్య ఇక నీ కాళ్ళు మొక్కుతారా కన్న కొడుకో నన్ను దెబ్బాలు కొట్టవోకో పరశురామ మీరు వరహాన పుట్టినారు కన్న కొడుక మీరు ప్రవక్తలు ఉన్నారు రా పరశురామ చడితే తల్లిండు చడితే తల్లిండు బాల పరశురామ చడితే తల్లిండే బాల పరశురామ ఎంత మంచి మాట సక్షాన పుట్టినమా అంతరోన పుట్టలేదా ఒరాన పుట్టినమా అమ్మా మేమందరి లెక్క కాదు ఉరపుత్రులం మేము ఒరాన పుట్టాం ఒరాన పుట్టామని చెప్తే ఎవడన్నా నవ్వుకుంటాడా అమ్మా ఒరాన పుట్టామంటే ఎవడు నమ్ముతాడమ్మా ఒరాన పుట్టామన్న మాట బాగుంది కానీ దేవుడు దేవుడు ఎవడమ్మా అమ్మా ఏ దేవుడు మేము పుట్టినామే ఏ దేవుడు వచ్చా ఎప్పుడు దానం చేసాము ఎట్లా ఉర్రం పట్టుకున్నాము ఏం వేసిండు నీ ఓన్ వేసిందా నోట్ వేసిందా ఎట్లా దేవుడు దేవుడు ఎవడమ్మా కొడుక పరశురామయ్య నేను షేరు ఉంటే నా కొడుకు సవశేరు ఉన్నాడు నా కొడుకు గనికరేమో పరశురాముడు గనికరేమి చెప్పుతనేమో నా కొడుకుతోటి బాధ ఉన్నది చెప్పుకుంటేనేమో నా కొడుకుతోటి బాధ ఉన్నది చెప్తేనేమో నా భర్తతోటి బాధ ఉన్నది ఇవాళ 12 ఏళ్ల కొడుకైన 12 ఏళ్ల దాకా ఎట్లా తప్పించుకోవాలని ఎల్లమ్మో నీకు
తండ్రి లేదంటే ఎట్లా పుట్టినామంటే సత్యాన పుట్టినంటే సత్యమిచ్చే దేవుడు వరమిచ్చే దేవుడు ఎవడంట ఉండు కోరి చేడి చేడే దెబ్బలు కొడతా ఉన్నాము ఓగడికి రాముడు అవో పరశురామ ఓగడికి రాముడు అవో పరశురామ నేను అందరూ పుట్టలేదా ఓ రాముడు ఇక ఓ తల్లి పార్వతి పార్వతమ్మ ఇక నన్ను తల్లి రావే పార్వతమ్మ ఈ పూజ చేసి నన్ను కన్నావు తల్లి ఇక ఏనుగు కన్నావు తల్లి ఈ అందరూ పుట్టలేదా అమ్మలారా ఈ ఆడి జన్మ ఎత్తలేదా తల్లులారా ఈ ముట్టరాదే అమ్మలారా ఈ ఆడిపుడిగా ముట్టరాదే అమ్మలారా ఈ ఆడి జన్మ ఎత్తరాదే తల్లులారా ఇక పుట్టంగా ఆడి విల్లా పుట్టిందంటారే ఇక పెరిగంగా అన్నదమ్ములుంటారమ్మా ఇక అన్నదమ్ములతోటి బాధలాయే ఇక ఒక్కయ్య చేతులను చేతులు పెడితే ఇక చేతుకున్న మొగనితోటి బాధలాయే ఇక కడుపులో పుట్టిన కొడుకులుంటే అమ్మలారా ఈ కొడుకులతోటి బాధలాయే తల్లులారా అమ్మవారు వేలిగా ఎల్లమ్మ వల పోస్త ఉన్నదమ్మా గుడి లోపలగా దేవుడుంటే గుడి శృంగారం ఉంటదమ్మా బడి లోపలగా పిల్లలుంటే బడి శృంగారం ఉంటది ఇంటి లోపల ఇద్దరాలు మొగలుంటే ఇల్లు శృంగారం ఉంటదమ్మా ఇంటి లోపల ఇద్దరాలు మొగలుంటే ఇల్లు శృంగారం ఉంటది భర్త తోటి భార్యకు సుఖం ఉంటది భార్య తోటి భర్తకు సుఖం ఉంటది భర్త లేని ఆడిదానికి బదనాలు ఎక్కువ ఉంటాయి భార్య లేని మగవానికి బాధలు ఎక్కువ ఉంటాయి అమ్మా ఇప్పటికే గాని ఎప్పటికే గాని సతి పురుషులు ఒక్కటైతే స్వర్గలోకం అంతా ఒక్కటైతది భార్య భర్తలు ఏకమైతే భగవంతుడు మెచ్చుతాడు ఒక్క చేతు కొడితే సప్పుడు ఈయన పడేది రెండు చేతులు కొడితే సప్పుడు ఈయన పడుతుంది భర్త ముని రాజు ఎక్కడో అటో జమదగ్య మామూలు కనుకనే మరణం అయిపోయిన వాడు చెప్పుతేనేమో నా భర్తతోటి బాధ ఉన్నది చెప్పకుంటే నా కొడుకుతోటి బాధ ఉన్నదమ్మా ఇక కొడుక పరశురామ పరశురామ కొడుక ఓరి పరశురామ తల్లంటే తాటి బలం లేదు అమ్మంటే ఆలస్యం లేదురా కుందేలు ఎమ్మడి కుక్క వడ్డట్టు ఎలుక ఎమ్మడి పిల్లి వడ్డట్టు జింక ఎమ్మడి పులి వడ్డట్టు రాముడు నా ఎమ్మడి వరద ఉన్నదమ్మా రామా నీకు అవపడతలేదా కొడుక ఏడుస్తున్నావా అసలు ఏడుపు ఎందుకు వచ్చిందే నీకు ఎందుకు ఏడుపు వచ్చింది ఎందుకు ఏడుస్తున్నావు ఏమడిగిన నిన్ను మణికత మాణిక్య గోమేరిక పుష్పరాగములు ఎండి బంగారు నేడలు మిద్దలు మేడలు గాలి గోపురములు గోడు ఏమన్నా అడిగినా నిన్ను అడిగింది నా తండ్రి పేరే కదా నా తండ్రి పేరు నాకు చెప్పడానికి ఎందుకు ఏడుపు వస్తున్నది వందలాడివే ఎల్లమ్మలు మగలాడివే మాయమ్మ రంగులాడివే ఎల్లమ్మ పొగ్గులాడివే మాయమ్మ రంగులాడివే ఎల్లమ్మ పొగ్గులాడివే మాయమ్మ రంగులాడివే ఎల్లమ్మ పొగ్గులాడివే మాయమ్మ కన్నపరుసులై కావడం వచ్చి కన్నపరుసులై కావడం వచ్చి కన్నపరుసులై కావడం వచ్చి తిరుగుతుండగా వందలాడివే వందలాడివే అమ్మా ముసలి ఏడుపుకు భయపడతానుకుంటున్నావా నువ్వు ఏడుస్తా నిన్ను వదిలిపెడతానుకుంటున్నావా ఉరం పెట్టుకున్నావా ఉరము అమ్మా నువ్వెట్ల ఉరం పట్టుకున్నావో
నువ్వెట్లా రమ్మద్దా బుజ్జి నువ్వు రారా బుజ్జి నువ్వు రా గీ బుజ్జి అయ్యో అమ్మ రామమ్మ చిన్ని చెల్లె నా చెల్లె గౌరీదేవి అమ్మ రామమ్మ నా చెల్లె గౌరీదేవి చెల్లెలా గౌరీ అమ్మా ఎల్లమ్మ నువ్వు ఏ తానం చేస్తావో నా చెల్లెలు చెప్పి నువ్వు ఏ గుడి పట్టినవో నా చెల్లెలు పట్టుకున్నాను నువ్వు ఏ కొబ్బరికాయ పట్టుకున్నావో నా చెల్లెకి నా చెల్లెను మనం పట్టించవే చెల్లమ్మ నీకు 7 ఏళ్ళ పిల్లప్పుడు కూడా మేమెట్ట పుట్టినవో నా చెల్లెకి ఇప్పుడు అట్లా సంతానం కలగాలి అట్లా కూడా నన్నేరా నన్ను అమ్మ తల్లి చెల్లెరా చెల్లెలు నమ్మరాదు తల్లి నమ్మరాదు బిడ్డలు నమ్మరాదు ఆకాశం పోయాడు తెల్ల గాత్రం చూడవచ్చు సముద్రం లోపల శాప అడుగులు లెక్కించవచ్చు 6 జాళ్ళు ఉండేది 6 మర్మం నిలవంగా అన్ని రాజుల వశముగా నీ మర్మము చెల్లెకెరక చెల్లె మర్మము నీకెరక ఆవు మర్మము దూరకెరక దూర మర్మము ఆవుకెరక నీ ప్రాణం దిశ చెల్లె ప్రాణం దిశ చెప్పు అయ్యయ్యో కొడుకా ఓరి పరశురామా ఎంతసేపు చెప్పినా ఆవుకు ఒకటైన అర్థము ఒకటైన ఆడవాళ్ల మర్మం ఆడవాళ్లకు ఏర్పాటు ఉంటది ముగిలికు ఒకటైన మొహము ఒకటైన మగవాళ్ళ మర్మం మగవాళ్ళకి ఏర్పాటు ఉంటది ఆవు చార లాగ కెరక ఉంటది లాగ చార ఆవు కెరక ఉంటదమ్మా తల్లికి పొల్లి ఉంటే పిల్లకు సుక్క ఉంటదాడా అమ్మా ఓ తల్లి ఎల్లమ్మ నీకు సచ్చాల ఏ విధంగా 5 పిల్లల సంతానం అయిందో నా చెల్లెలు సిరియాల గౌరమ్మ ఉన్నది ఓ బిడ్డ గౌరమ్మ